గైస్ వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. సో ఈసారి మనము ట్రావెలింగ్ కాకుండా అగ్రికల్చర్ త్రూ వెళ్తున్నాము. అండ్ బేసికల్ నేను అగ్రికల్చర్ స్టూడెంట్ కాబట్టి సో ఐ హ్యావ్ 2 acres ఆఫ్ ల్యాండ్. దాంట్లో నేను ఆయిల్ పామ్ పెట్టామని చెప్పి ఆలోచిస్తున్నాను. సో ఇక మన ల్యాండ్ చూసుకున్నట్టయితే ఇది. అండ్ ఇప్పుడు మేము హెర్బిసైడ్ స్ప్రే చేద్దామని అనుకుంటున్నాం దీనికి. అండ్ హెర్బిసైడ్ స్ప్రే చేసిన తర్వాత ఒక 3 days తర్వాత మనకి ఇక ఈ గడ్డి ఉంది కదా, ఈ గడ్డి అంతా వెళ్ళిపోతుంది అండ్ చాలా మంచిగా నీట్గా అనిపిస్తుంది. అండ్ దీంతో ఇప్పుడు ఏం చేసినా అంటే ఎలా కొడుతున్నా ఏం లేదని చెప్పేసి నేను ఈరోజు చెప్పబోతున్నా. ఇక్కడ వరకు పార్ట్ 1. స్టే ట్యూన్ ఫర్ పార్ట్ 2.